음..안녕하세요 저는 대휘입니다 지금 오랜만에 브랜뉴 뮤직에 왔고요 오늘은 제가 스케줄이 운동밖에 없었어요 오랜만에 이렇게 쉬는 날을 받았는데 제가 쉬는 날을 그냥 보낼 수 없는 성격이지 않습니까? 그래서 회사에 왔습니다 회사에 와서 가이드 어디에 쓰일진 모르겠지만 그냥 아이디어가 떠올라 작업실에 와서 작업을 했고요 가이드 녹음을 다 마치고 지금 작업실에 앉아있어요 오늘 운동 끝나고 그거 먹었어요 그 전복 삼계탕 제가 복날..복날? 복날 맞나? 복날이었잖아요 얼마 전에 근데..복날 제가.. 삼계탕 못 먹었어요 치킨을 못 먹어..아 치킨으로 먹었는데 치킨만 먹기 살짝.. 좀 내.. 인생한테 좀 미안해서 제가.. 몸보신도 할 겸 전복 삼계탕을 먹었습니다 29,000원 플렉스 했죠 그리고.. 지금 회사에서.. 그거 하고.. 집에 가려고 했는데 사실.. 지금 차가 좀 막혀가지고 6시..이거 퇴근 시간이잖아요 그래서 차가 막힌다고 해서 V라이브 오랜만에 보이스올리를 하고 가려고요 그래도 오랜만에 노래를 이렇게 부르니까 배가 또 고프네요 집가서 밥을 먹으려고요 쪽갈비를 먹겠어요 지금 켄타우로스 맞나요? 라는 변이가 또 있대요 그래서 아..정말.. 끊길만하면 코로나가 터지고 끊길만하면 코로나가 터지니까 이거 원.. 미쳐버려요 미쳐버려 에어플레인 모드와 아파요 너무 좋아요 하는데 아파서 입니다 쪽갈비 매운맛이랑 간장맛이 있는데 저는 개인적으로 간장맛을 좋아하지만 제 혀는 매운맛을 더 찾는 매운맛이 더 매워요 그래서 먹고 싶더라고요 지금 코로나가 또 하.. 전 또 조심해야겠군요 요즘 무슨 곡 작업 중이야? 저는 항상 저는 작업을 멈춘 적이 없습니다 항상 다른 장르의 곡을 하려고 하고 있어요 아파서 노래방에 빨리 나왔으면 좋겠다고 이번 주 토요일 일요일 일요일 이번 주 주말이 이제 경연인데 하..2라운드 잘 할 수 있겠죠 2라운드는 발라드라 그런지 조금 더 긴장이 되고 그런 것 같아요 음.. 다른 멤버들 뭐하는지 모르겠어요 요즘엔 딥하우스 장르 잘 안 쓰는거야? 딥하우스가 요즘엔 많이 흠.. 안나오던데요 아파서 아파서 공개된 부분 가이드? 가이드를 이번에 여자 가이드께 부탁을 드려서 제 가이드는 없어요 나 지금 너무 아파 아파서 눈물이 흘러 너무 힘들어서 잘 때만 쉬지 않던 술도 마셨어 나 요즘 너무 아파 아파서 매일 밤 잠을 설쳐 부은 눈으로 아침을 맞아 그대 생각에 잠겨서 하루도 편하지 않아 네가 또 보고 싶잖아 이런 노래입니다 저는 술을 잘 마시지 않거든요 근데 정말 아프면 술을 찾게 될 것 같더라고요 정말 힘들고 아플 때 술이 꽤 괜찮은 친구이겠다 라는 생각이 들어서 그런 가사를 썼는데 모르겠어요 나도 마음이 아파서 써머스비로 달래볼게 라고 하시는데 저도 소주 먹습니다 써머스비만 먹진 않아요 대신 몇 잔 못하는 것 뿐 아니야 몇 잔? 그거보단 더 마신다 몰라요 제 주량은 비밀입니다 저랑 같이 마시는 분들 여러분들 만 아실 수 있어요 나중에 에비뉴와 술파티 해보고 싶네요 솔직히 말해 이별한 거 맞지? 라고 하시는데 연애할 시간이 어디 있습니까? 지금 연애할 시간 없습니다 그리고 안 합니다 걱정하지 마세요 흠흠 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 흠 흠 흠 미성년자 에비뉴 분들은 성인이 될 때까지 기다리세요 흠흠 흠 흠 흠 흠 술 안 드시는 분은 음 아파서를 대신 드세요 흠 송하연님 대휘가 직접 섭외한 거야? 고것은 리얼리티를 통해 확인하시면 될 것 같아요 그게 아마 방송에 나오지 않을까 싶어요 흠 흠 흠 흠 흠 흠 흠 흠 흠 언젠간 사랑도 하고 결혼도 하고 하겠지 흠 아직 일어나지도 않은 일을 왜 그러시나요 여러분 흠 흠 흠 흠 흠 흠 흠 워어홈부터 좋아했어요 대휘님 감사합니다 데이 프로듀싱 하는 거 최고로 좋아요 저도 사실 가수로 무대에 서는 것도 가슴이 뛰지만 곡을 쓰는 게 굉장히 뭐랄까 제가 평소에 연예인으로서 하지 못하는 말들이나 좀 인간으로서 이렇게 생각하고 있던 거를 많이 제 곡에 많이 넣는 것 같아요 차 막히니까 다른 게 타고 가라고요? 이 날씨에? 너무 더울 것 같은데 음 집 가서 이제 차 막히는 시간 끝나면 집 가서 쪽갈비 먹고 대본 보고 좀 오늘 오랜만에 쉬는 거니까 좀 저만의 시간을 가져보려고요 대휘야 요즘 마음이 힘들어서 다 포기하고 싶어 꿈도 없고 뭘 하고 싶은지도 모르고 너무 답답해 그래도 이렇게 대휘가 내 큰 위로가 되어줘서 늘 고마워 사랑해 하셨습니다 저도요 힘들 때 가끔 있죠 저는 제 일을 사랑해서 힘듦을 잘 모르고 그리고 혹시 힘들어도 좀 다 내가 해야 할 것이라고 생각하고 즐겁게 하려고 하고 있긴 한데 또 다른 에비뉴 분들 중에서 직장에 다니시는 분들이나 학교나 적성이 안 맞을 수 있잖아요 저는 이게 적성에 잘 맞아요 저는 연예인이란 직업이? 저는 적성에 잘 맞아요 저는 잘 하고 있는데 만약에 진짜 적성에 안 맞는 직장을 가거나 적성에 안 맞는 그런 곳 제 취직이나 학교를 다니면 학원이나 되게 오 힘들 것 같아요 저도 그래서 어떻게 위로를 해드릴까 모르겠다 대휘야 대휘야 If the end of the world comes Where will you be? Because I want to see you then 지구가 멸망하면 전 어디 있을 거냐는 질문인데 저는 가족과 함께 하겠습니다 지구가 멸망하면 저만 인생이 끝나는 게 아니잖아요 저희 가족끼리 모여서 고마웠던 일 미안했던 일 감사한 일들 다 얘기하고 기도를 하고 있을 것 같아요 나 오빠 중딩 때부터 좋아했는데 지금 스무 살이에요 제가 그렇게 오래됐나요 대휘는 나보다 어린데 늘 말아 어 요거는 부끄러우니까 읽지 않을게요 부산에 있는 동주대학교 알아? 홍보 부르겠어요 동주대학교 대휘야 체인지업 챌린지 해줄 수 있겠니? 체인지업? 체인지업? 크보이 우영우 봤냐고요? 제가 우영우를 보지는 않았는데 유튜브에 많이 올라오잖아요 그런 영상들 클립들 보는데 너무 뭔가 저 또한 다시 돌아보게 되는 그런 장면들도 있었고 너무 슬프고 너무 힐링되는 장면들도 있었고 너무 귀여운 장면들도 있었고 너무 저는 좋은 드라마라고 생각해요 그래서 제가 남들이 다 재밌다고 하는 드라마는 다 안보는 그런 안좋은 습관이 있는데 아껴놓는 안좋은 습관이 있어요 근데 제가 꼭 봐야겠다 싶은데 저는 우영우 드라마가 끝나면 보겠습니다 우영우 드라마가 E&A 수목 드라마잖아요 E&A 사랑합니다 아끼다 똥댐 맞는 말인 것 같아요 저도 아끼다 똥댐 것들이 많거든요 저 지금 메이크업 자격증 준비하고 있는데 꼭 자격증 한 번에 따서 강남샵에서 대휘 오빠 메이크업 해주고 싶어요 그때까지 노래해줄 거죠? 좋아요 나중에 브이라이브에 댓글 달았던 팬이에요 하시면 메이크업 받을게요 저는 오늘 온전히 저만을 위한 하루를 보낸 것 같아요 아침 일찍 운동도 다녀오고 전복 삼계탕도 먹고 밀렸던 아이디어를 표출할 수 있는 가이드도 하고 집에서 맛있는 쪽갈비도 먹을 거고 대본도 볼 거고 그렇습니다 계속 같은 댓글을 다시는 분이 계시네요 대휘야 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 돌아오고 싶을 거야 잘 가 돌아오고 싶으면 언제든 돌아오세요 할 것 같아요 저도 사랑해요 그래서 댄스 브이라이브 고맙습니다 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 인 vs 에 headache 인 울름 불러주세요 너의 눈에 내가 보여서 마주보다 눈물이 났어 얼마나 힘들었을지 어렴풋이 할 듯해서 그냥 안아주고 싶었어 감히 내가 알 수 없겠지만 너와 함께 그냥 있고 싶었어 나만 원한다 했던 말도 지켜준다던 약속들도 아무렇지 않은 표정으로 버리고 있잖아 너만 바라본 많은 날들 물거품이 돼버린 오늘 또 아무렇지 않게 웃고 있을 너잖아 정말 좋았잖아 행복했었잖아 가슴 아픈 그런 일들도 견뎌냈던 우리잖아 제발 그러지 마라 아직 사랑하는 날 너도 알고 있잖아 매일 밤 울며 전화하는 날 낯설 만큼 차가운 네 목소리를 들어도 바보처럼 난 너를 못 잊어 이렇게 나 어쩌면 너에게 하고 싶은 말은 긴 밤을 지새도 아직 너를 많이 사랑한다고 이 아픈 시간이 벌써 지나가기를 조금만 더 버텨볼게 조금만 더 버텨볼게 네가 없는 하루가 버겁긴 하지만 보고 싶은 마음 꾹 참고 하루에 하나씩 잊어볼게 그래 볼게 매일 이런 다짐을 해 습관처럼 습관처럼 봄이 나 얘들아 선호야 연지나 뭐하니 대휘야 보컬 선생님한테 팬들이 노래 잘한다고 한 거 자랑한다더니 말씀드렸어 했죠 그리고 제가 선생님한테 부탁했어요 너의 눈에 내가 보여서 레슨곡으로 다른 연습생들한테 시켜봐달라고 그랬더니 아시겠대요 희아 요즘에도 헬스장 가? 오늘도 다녀왔어요 이번 주 갔어요 Now we're on a summer drive 여름일을 날리고파 구름 한 점 없는 sky 하늘 위를 날아 fly fly yeah 이야 다른 사람 꼭 만날 거라 했는데 그 약속 지키진 못할 것 같아 나나나나나나나나뿐이라 다른 사람 못할 것 같아요 나나나나나 꼭 찾아오지 말라고 가슴에 멍드는 말을 하고서 나나나나나나 나 안 그래 나 안 돼 나 안 돼 백차 Mihi 나 안 돼 하핰 나 안 돼 나 안 돼 비가 나 안 돼 혜연요 나 안 돼 깨달았어 멀어지면 멀어질수록 더 아파지는 내 가슴을 보며 알아 그리운 목소리 그리던 얼굴 밤새 너와 기다렸어 나나나나 너의 한마디에 울컥 눈물이 나 결국 너였단 걸 알아 기다림의 끝은 기적이 되고 기적 같은 우리 눈명처럼 서로를 알아보고 그렇게 눈앞에 서 있죠 우리 사랑했던 우리 다시 만나 그때 그 순간 그대로 사랑했고 사랑할 거니까 취준 고백 후렴 부분이 뭐였죠? 뭐였더라? 취준 고백 취준 진단 말고 취준 고백 변호사 이 맘 모르겠니 요즘 난 미친 사람처럼 너만 생각해 대책없이 네가 점점 좋아져 아냐 안 취했어 진짜야 널 정말 사랑해 귀찮게 안 할게 혼자 아플게 나랑 일주일만 사귀어 줄래 대책없이 네가 점점 좋아져 그 후에도 네가 싫다면 나 그때 포기할게 귀찮게 안 할게 혼자 아플게 베이비 I need you 좀 늦었겠지만 이제 고백할게 처음부터 너를 사랑해왔다고 이렇게 널 사랑해 나 나 나 나 나의 말이 팝송? 팝송 뭐가 있었지? 뭐 하고 있었니 늦었지만 잠시 나올래 너의 집 골목에 있는 놀이터에 앉아있어 친구들 만나서 가볍게 술 한잔 했는데 자꾸만 네 얼굴 떠올라 무작정 달려갔어 다 잊었니? 다 잊었니? 말없이 다 잊었니? 사랑한단 말로 날 우리의 내목하는 블룸 이야기를 해도 암호 한 벽 한 벽 한 벽 한 벽 한 벽 한 벽 보낼 수 없는 강한 나의 욕심에 지쳐만 가는 나이기에 잡지도 못한 건 가슴 아파도 바보 같은 데라서 이 밤 그날의 반딧불을 당신의 창 가까이 보낼게요 사랑한다는 말이에요 난 파도가 머물러 귀에 전하는 의식처럼 그대가 멀리 사라져버릴 것 같은 나는 운이 좋았지 가사를 몰라요 그 노래는 나는 운이 좋았지 아직 밖에 모르는데 밖에 비와요? 최악인데 열이 올라요 뜨거워진 온도 타실까요 약이 올라요 에요 한 번쯤은 무너져 줄게요 지치고 힘들 땐 내게 기대 언제나 언제나 네 곁에 서 있을게 혼자라는 생각이 들지 않게 내가 너의 손 잡아줄게 제가 연습하는 곡들 조금씩 불러줄까요? 고맙습니다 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 오늘 고맙습니다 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 이 노래가 첫 레슨곡이었던 것 같아요 고맙습니다 이게 아닌데 제가 이 폴더에 있는 거 다 불러드릴게요 제가 연습하는 곡들 순서대로 넣어놓은 거거든요 혹시 네가 올까 하고 혹시 네가 올까 하고 멍하니 영광 쪽만 바라봐 두 눈을 감고 귀를 막아봐도 다시 내게 돌아와 다시 내게 돌아와 추억들이 숨을 참는다고 심장이 멈춰질까 저의 왕복이 흠흠이 그의 왕복이 그의 왕복이 저의 왕복이 널 만나고 매일 새로워져 답답했던 마음이 뻥 뚫려서 심장이 뜨거워 너무 뜨거워서 괜히 널 바라보면 나 뜨거워져 꽉 까나줘 내 목을 감아줘 두 눈을 마주치면 입술을 다줘 시선이 파묻혀 네 뒷목에 시간이 멈출 것 같아 널 계속 안고 싶어 이런 노래도 있었고요 이건 뭐지? 뭐지 이거? 기억이 안 나 그 다음에 박효진 선배님 노래도 했었어요 오늘 하루 쉴 숨이 오늘 하루 쉴 곳이 오늘만큼 이렇게 또 한 번 살아가 침대 밑에 놓아둔 지난 밤의 꿈 꿈이 지친 맘을 덮으면 눈을 감는다 괜찮아 남들과는 조금은 다른 모양 속에 나 홀로 잠들어 다시 오는 아침에 눈을 뜨면 보고 아프다 너 오늘 같은 밤 이대로 머물러도 될 꿈이라면 이대로 머물러도 될 꿈이라면 바랄 수 없는 걸 바라도 된다면 바랄 수 없는 걸 바라도 된다면 두렵지 않다면 너처럼 너처럼 너 오늘 같은 날 마른 줄 알았던 오래된 눈물이 흐르면 잠들지 않는 내 작은 가슴이 숨을 쉰다 그리고 이 노래는 진짜 기억이 안 나는데 아 모르겠다 이 노래 Not trying to be indie, not trying to be cool Just trying to be in this, tell me are you too Can you feel where the wind is, can you feel it through All of the windows inside this room Cause I wanna touch you baby, and I wanna feel you too I wanna see the sunrise on your scenes, just me and you Light it up on the run 여기까지 바뀌었거든요 그리고 이 노래는 기억이 또 안 나네 이 노래 보더라 뒤돌아 멈춘 채로 고개를 져 저 불안한 우리 사랑 잘못된 것 같아 너 예전 그 모습처럼 내 사랑 그렇게 다시 못 볼 것 같아 오늘 하루 하루 지나면 나에겐 어? 아닌데? 나에겐 전부야 난 힘들단 말야 기억이 안 나네요 이 노래 보컬 선생님이 지금 일본에 출장 가셔서 다음 주부터 다시 보컬 레슨 할 것 같아요 도망가자 도망가자 어디든 가야 할 것만 같아 넌 금방이라도 울 것 같아 괜찮아 우리 가자 걱정은 잠시 내려놓고 걱정은 잠시 내려놓고 대신 가볍게 짐을 챙기자 실컷 웃고 다시 돌아오자 거기서는 우리 아무 생각 말자 너랑 있을게 이렇게 손 내밀면 내가 잡을게 있을까 두려울게 어디를 간다 해도 우린 서로를 꼭 붙잡고 잡고 있으니 그리고 다시 팝송으로 갔어요 wish I could I could've said goodbye I would've said what I wanted to maybe even cry for you maybe even cry for you if I knew it would be the last time I would've broke my heart in two trying to save a part of you I don't wanna feel another touch don't wanna start another fire don't wanna know another kiss and no other name falling off my lips don't wanna give my heart away don't wanna give my heart away to another's danger or let another day begin or even let the sun light in no I'll never love again I'll never love again when when we first met I never thought that I would fall I never thought that I'd find myself lying in your arms mm And I want to pretend that it's not true Oh, baby, that you're gone Cause my world keeps turning and turning and turning And I'm not moving on Don't want to feel another touch Don't want to start another fire Don't want to know another kiss No other name falling off my lips Don't want to give my heart away To another stranger Or let another day begin Or even let the sun light in No, I'll never love I don't want to know this feeling Unless it's you and me I don't want to waste a moment And I don't want to give somebody else It's the better part of me I'll really wait for you 음, 음, 음 이 노래, 제가 되게 좋아하는 노래고 이 노래도 있다 The first time I fell in love Was long ago I didn't know how to give my love At all The next time I'll settle for what felt so close But with a romance But with a romance You're never gonna fall After everything I've learned Now it's finally my turn This is the last time I'll fall in love This is the last time I'll fall in love The first time we walked under that starry sky There was a moment when everything was clear I didn't need to ask or even wonder why Because each question is answered when you need And I'm wise enough to know When a miracle unfolds This is the last time I'll fall in love Now don't hold back Just let me know Could I be moving much too fast Or way too slow Cause all of my life I've waited for this day To find that once in a lifetime This is it I'll never be alone I'll never be alone This song has been like this Next song is This song is really good I don't remember It's really good Tell me how could I miss giving you everything you deserve You know I'll be doing the most while you'll be back at home I promise baby it could be worse I'm out here getting my money, everyday sunny Things on flame, I know, I know Time in my shuffle, hurry up and wait Hit me like, time to hit that road You on your solo while I'm drawing photos to post I know you feel crazy now 이 노래도 있었고 세상이 세상이 멈춘 것 같았어 우연히 널 거리에서 마주쳤을 때 가끔 들리는 너의 한부에도 난 꼭 참았는데 이 바보야 너 땜에 아프잖아 외도 옷은 춥게 얇게 입었어 나를 피하는 눈빛이 야위 너의 얼굴이 그러니가 미워서 나는 또 밤새 취해간다 잠깐만요 리슨업에서 연락이 와서 잠깐 답장하고 왔습니다 이어서 불러드릴게요 어디부터 잘못된 어디부터 잘못된 걸까 천천히 너에게 맞춰 기다린 내가 가진 현실은 초라했고 마음만 커져가고 나 땜에 힘들다고 했잖아 행복해지고 싶다 내가 그랬잖아 어떻게 널 보냈는데 이 바보야 너 땜에 아프잖아 외도 옷은 춥게 얇게 입었어 내 전부였던 눈빛이 사랑했던 얼굴이 여전히 반가워서 눈물이 흘러 이 노래 불렀었고 너의 눈에 내가 보여서도 많이 연습했었고 이 노래는 뭐였지? 너의 아픈 사랑 Es 지저리라고 cuent heavily 이 노래는 Because we were just kids When we fell in love Not knowing what it was I will not give you this time But darling, just kiss me slow Your heart is all I own And in your eyes you're holding mine Baby, I'm dancing on the dark With you between your arms Barefoot on the grass Listening to our favorite song When you said you looked a mess And I whispered under my breath You heard it Darling, you look perfect tonight 그리고 이 노래도 있었어요 이제부터 웃음기 사라질 거야 가파른 이 길을 좀 봐 그래 오르기 전에 미소를 기억해두자 오랫동안 못 볼지 몰라 원만했던 우리가 지나온 길엔 달콤한 사랑의 향기 이제 끈적이는 땀 거칠게 내쉬는 숨이 우리 유일한 대화일지 몰라 한 걸음 이제 한 걸음일 뿐 아득한 저 끝은 보지만 평온했던 길처럼 계속 나를 바라봐줘 계속 나를 바라봐줘 그러면 견디겠어 사랑의 이 길 함께 가는 그대 굳이 고된 나를 택한 그대여 가끔 바람이 불 때만 저 먼 풍경을 바라봐 올라온 만큼 아름다운 우리 길 기억해 혹시 우리 손놓쳐도 절대 당황하고 헤매지 마요 더 이상 오를 곳 없는 그곳은 넓지 않아서 우린 결국엔 만나 오른다면 이 노래는 오르막길이라는 곡인데 윤종신 선배님이랑 정인 선배님 곡이에요 가사가 너무 좋아서 이 노래를 부르고 싶다고 했었거든요 레슨곡으로 부를 때마다 좀 울컥하고 날 사랑하는 사람들한테 하는 이야기 같달까 그니까 팬분들이 될 수도 있고 내 친구들, 동료들 한테 얘기하는 걸 수도 있고 또 우리 가족한테 얘기하는 걸 수도 있고 나 자신한테 얘기하는 거 같았어요, 이게 제일 크게는, 그래서 제일 울컥하는 곡이에요 그리고 최신 곡이 이거네요 처음 느낀 그대 눈빛은 혼자만의 오해였던가요 이 노래는 제가 엠카에서도 불른 적이 있는데 이거는 호흡 때문에 호흡이 되게 호흡 연습이 많이 되는 곡이거든요 인형, 이 노래 그거 가사가 뭐였지? 인형 가사 올라올 때까지 다른 거 부르고 있을게요 나 지금 너무 노래만 부르나? 사랑이 깊어서 이별이 된 거죠 조금만 사랑했더라면 떠나지 않았을 텐데 오, 노래 가사 나왔죠 보고 싶겠죠 그건 어쩔 수 없겠죠 하지만 힘들진 않게 할게요 한동안 많이 아파 울다 지쳐 그대를 찾겠죠 응? 신경 쓰지 말아요 난 잠시뿐일 테니까 I can see you over here I can see you over here 아, 아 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 너를 만나 아 행복했어 나 이토록 사랑할 수 있었던 건 아직 어리고 모자란 내 맘 When I wake up and you're next to me Gotta pinch myself cause you're a dream You're beautiful, you're heavenly 이 노래 생각나네요 갑자기 When I wake up 이 꽃 내게 거기 밖에 몰라요 설렘이 맞기 전에 I wanna make it pop, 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 you want it I pop, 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 날 같길 원해 가슴이 뛰는 이 느낌 I'm gonna make it pop, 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 you want it pop, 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 날 같길 원해 I'm gonna make it pop, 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 pop This is your love song We were so beautiful We were so tragic 지금 이 시간이면 차가 안 막히나요? 어때요? 안 막혀요? 막히나? You got me like hot, hot, hot 상관없어 call me trouble Or you can call me weirdo 나로 살고 싶어 턱 끝을 지켜올린 채로 다 가지듯한 이 기분 그거면 돼 엄청 막힐 시간이군요 Blue Sky BDC 노래 좋은데 지하철 타라고요? 저 지하철 타고 싶은데 지하철역까지가 꽤 멀어서 여기가 또 그 걸어가는 이 택시를 기다리겠습니다 얼른 가서 초콜릿 먹어야 하는데 말이지 CANDY SUGAR POP 어디다 내게 말해봐 CANDY SUGAR POP 지하철 타지마 나랑 썬 타자 지하철 타지마 나랑 썬 타자 지하철 타지마 나랑 썬 타자 엔진 내게 말이지 bs 햇살이 밝아서 햇살이 아주 따뜻해서 햇살이 사랑하나봐 잊을 수 없나봐 아 성 just whatever we think but everything means nothing if I ain't got you 내일 일은 내일로 미루고 다들 let's go In the summer summer hot summer hot 잠시 airplane mode 놀자 밤새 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 다들 airplane mode 없었던 일로 없었던 일로 I don't need no more It doesn't matter 특별한 me and you I want to 7시 반이니까 저는 숙소에 가서 쪽갈비를 먹어볼게요 아니 나 숙소 가지 말고 여기서 먹고 갈까? 회사에서 먹고 가는 게 낫겠죠 여러분? 여러분 그렇게 해야겠어요 질퇴근 Let's go home Let's go home 저는 숙소 가서 대본 보고 잘 거예요 안녕 저 갈게요 Bye Bye 감사합니다.